ิงโตบอลตาตาบอลจีเน่ได้ประมาณไม่เยอะ
รมลงมาลือฉบับแบบมองต่างออกข้างเนี่ยมองลือฉบับตอนนั้นมองข้างเนี่ยอะไรมองก็เปลี่ยนจากไปไปนะใจลมเลยเป็นเอาตอนนั้นมันเทปบนออกปุ่มเองจ้ะใครเป็นสมมองลมลงมาจับแกลมลงมาตอนนี้ไปเช็คของ
บายสุดแล้วกันนะ
าราจะล้างอ่ะจำติ๊กเออจำติ๊กอ่ะจ้ะจำติ๊กสนะจำติ๊กสนะโอเคนะจ๊ะโอเคจ้าห้องดาเตรียมซ่อน22ធ្វើការបង់រំលោះជូនបង់មួយខែ80ដុល្លារអត់លុយក៏អត់អ្នកធារារំលោះមានពី1ឆ្នាំដល់5ឆ្នាំជូនដល់អតិថិជនចាបង់ចាប់ពី50ដុល្លាររហូតដល់100ដុល្លារជាងចាបង់បង់បានចាប់ពី6ខែឡើងទៅបង់ប្រដេកគេអត់គិតការប្រាក់បងនេះបងនេះចាបោកលុយដើមជូនបងទាំងអស់អាយ៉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 ាឡាមកបងប្រមាណមិនយូរទេចាអូខេបងប្អូនបងប្អូនទាំងអស់គ្នាឡើយចេញណាឡើងម៉ូតូណាឡើងអាសង់សុំ22ណាបងបងទាំងអស់គ្នាឥឡូវឡើងអាចេះបងណាបងមិនមួយយាយយាយចាបងបើខ្ញុំធ្វើការអត់មានចង់ស្លឹកយ៉ាងណាបងបានណាបងអូខេបងម៉ែបងប្អូនទាំងអស់គ្នាបងសុំបីឯកសារបងម៉ែបងប្អូនជីអ្នកធ្វើការតាមសិលាប័ណ្ណសភើគ្រូសាលិខិតបញ្ជាក់ប្រាក់ខែចាបងអត់មានចង់ស្លឹកប្រាក់ខែបងអត់មានសភើគ្រូសាបងអាចឆាតចូលពេទ្យបានណាបងបងចាឬក៏បងមកដល់ខាងក្រុមក៏បានដែរចាឥឡូវចាអាឡាចាឡើងម៉ូតូមួយសិនណាណាឥឡូវឡើងមួយឆ្វាច់មួយមកចាអីយ៉ាយ៉ាយ៉ាខ្សែបងកែយ៉ាយកុំស្រីតែម្ដងនេះឡើយអត់បងចាំបានមុខចាំបានឯងបងឥឡូវយកមួយណាយកមួយណាណាគុំមកលើពេលយកមួយណាបងឥឡូវយកចាម្ដងយកចាខ្ចីម្ដងនេះគេនៅ single ថ្មីថ្មងតែម្ដងណាបងបងចាបងជិះម៉ូតូបងខ្វាន់អ្នកដុកអីព្រាចេះតែដុកចាដុកដល់លែងដុកមុនអំទុកដុកឆ្លងឆ្នាំអីយ៉ើយកុំស្រីតាម្ដងយាយបងអាចមកជួយចាយាយយាយថ្ងៃម្ដងអត់ទេយើងនិយាយថាចាខ្ញុំយើងចាពុកម៉ែបងប្អូនទាំងអស់គ្នាសង់ត្រឹមសង់22ចាលោកជូនអតិថិជនតម្លៃត្រឹមតែ2000ជាងតិចចារំលោះមួយខែត្រឹមតែ80ដុល្លារអត់លុយកោអនេធនីត្រូវការត្រាប់បញ្ចាំចាក៏ពុកម៉ែបងប្អូនអាចរំលោះម៉ូតូមួយគ្រឿងយកទៅជិះបានដែរជិះបានមួយខែពេញចាំបងបងលុយក៏បានដែរចាចាពុកម៉ែបងប្អូនទាំងអស់គ្នាសម្រាប់ទីតាំងមាន3សាខាបងចាំបងនៅចាប់ផ្ទះសាខាពុកម៉ែបងប្អូនក៏បានឬក៏បងមកដល់សាខាកំពង់តាឡៃតក៏បានដែរចាសាខាទី1គឺនៅលើបណ្ដោយផ្លូវជាតិលេខ4បរិស័យមណរមឧត្តមទៅមុខការ៉ាសាំងតូតាចាផ្លាកយីហោសុជិតទិញលក់ម៉ូតូស្រីទំនើបគ្រប់ប្រភេទចាសាខាទី2គឺសាខាកំពង់តាឡៃតនៅលើបណ្ដោយផ្លូវជាតិលេខ4ដូចគ្នាទៅមុខសាលាសង្កាត់កន្ទោចចិត្តតំបន់សេដ្ឋកិច្ចចាសាខាទី3គឺនៅភូមិសំរោងចាភូមិចាក់ជោកចាសង្កាត់សំរោងខណ្ឌពោធិ៍សែនជ័យរាជធានីភ្នំពេញពុកម៉ែបងប្អូនចាំបងរំលួយចាំវាយដល់ឡើងសេរីចាំទិញជីលុយសុទ្ធចាកុំភ្លេចជាមួយនឹងហាងសុជិតចាអរគុណច្រើនអតិថិជនទាំងអស់គ្នាទីតុកគេឡាក់ខ្ចីនេះអត់ស្អាតមួយកាត់នេះថ្ងៃណាមួយទៅជួបដល់ហាអូខេណាចាចាងហាងបើគឺរៀងរាល់ថ្ងៃបងស្រឡាញ់មកថាជាថ្ងៃច័ន្ទដល់ថ្ងៃអាទិត្យគឺបើករាល់ថ្ងៃបងនេះបើកចាប់ពីម៉ោង7ព្រឹករហូតដល់ម៉ោង8យប់នេះអតិថិជនចាចង់មើលម៉ូតូជូប៊ីមួយបងអូខេបងមកបងប្អូនទាំងគ្នាបងមកមើលជាប្រភេទម៉ូតូជូប៊ីទាំងអស់គ្នាណាអីយ៉ាស៊ីមួយអោចេះម្ដាយនេះតាចាអូនស្រីស្អាតវាអាចក៏មូលឡើងម៉ូដែលបន្តិចមើលឥឡូវចាឡើងម៉ូតូខ្ជូ B មួយមកចាចាអីយ៉ាយ៉ាយ៉ាទៅហើយណាមកហើយបងទៅហើយណាទៅហើយណាកំស្រីបងកំស្រីអីយ៉ាយមកចាងកំផងយ៉ាយបងថ្ងៃខ្ញុំមិនជាអូខេអូខេតាតាចាឡើងអង្គុយបណ្ដាយឡើងហើយណាអង្គុយនេះអាឆ្វេងអាស្ដាំអាយកដាចាយកឆ្វេងយកឆ្វេងនេះយកស្ដាំបើយកកណ្ដាប់ថែម៉ូតូឲ្យបងមួយណាបើយកកណ្ដាប់ថែម៉ូតូឲ្យបងមួយចាឆ្វេងស្ដាំចាស់ហើយគេចង់បានថ្មីហើយឥឡូវចង់ឃើញកញ្ញាមកដល់ទៅទៅមកតាបងៗស្ដាប់បាត់ណាមកដាច់ថ្មីក៏លេចចកែឲ្យមើលចាមកដាច់ថ្មីក៏លេចចកែឲ្យមើលចាតាតាបងអូនតាបងបងអត់គ្នាដាក់មកបាត់ណាមកដាច់ថ្មីក៏លេងចកាឲ្យមើលចាឥឡូវមកដាច់ថ្មីសានអត់បងបងបើសាយខមមិនមួយសុំបែអ្នកមួយ12មីអួយណាអើយ12មីអួយសុំ20មីយូមកបងបងបងសាម្នាក់មួយឡាយភឹកម្នាក់មួយចារ៉ាបិចអូនឡាយបងនឹងឃើញការឡាយរបស់បងប្អូនណាចាពុកម៉ែបងប្អូនទាំងអស់គ្នាពុកម៉ែបងប្អូនណាខ្លះដែលកំពុងតែខ្វះមធ្យោបាយក្នុងការទិញម៉ូតូចាខ្វះខាតក្នុងការធ្វើដំណើរជិះទៅធ្វើការជិះទៅរោស៊ីចា
บองสำนักจัดบองจับไอกระซังงี้บองชีเนี่ยทวีกาบองจับใบไอกระซังอาตาสินบ้านสะเพยครูซาเลยขึ้นเป็นเจ้าประคายปกไม่บองบองชีเนี่ยอาชีพการโดยใช้บองการปีไอกระซังอาตาสินบ้านนั่งสะเพยครูซาจะเอาเมนไอกระซังน้ำมวยบองชาเจ้าเพชรหรือบองคอตามประโยชน์เลยตรุษซัดจ้าร่มรวมมาลอยไปลอยชุนบองสำนักนั่งเมนฟรีกระโดดทำชุนบองดับมงติดจ้าตาล้าจ้าสมดับบอดนะตื่นนี่ตื่นนะตื่นนี่โอ้ยเรามาบอดนี่ยอยมาบอดนี่บองอ้อยยอยตาตาตาไงตาแจ้เตรียมกระเลงจะแก้ช่องพิลามาโตมากระเลงไอ้บองบองกับบางเคินจ้าบางเคินตั้งเรียนบางเคินตั้งมาโตจ้าบัดไอ้แจ้อยากจะลองได้ไอ้มามาบอกว่ามามามองมาแจ้ตาเอ้ยตาบองเซมมาแนวมวยปีนะบองบองตาบองคนนี้จ้ะบอดบัดบอดต้องแถลงมันนะซ้อมเชียงจ้าไอ้มันบักบ่อยลือบองบองตาอัก
นี้จ้าดำใบใจดำไหลปิดเอาจ้าตะดามัดเพะปุ๊กไม้บางคนอมปุ๊มิงจ้าไอ้เกาะบางเคยปิดสวากรรมบางรำลุมมาต้นอาหารสูชัดจ้าโอเคนะจ้าปุ๊กไม้บางคนนี่คะแนนอมปุ๊มิงนักคลาอาเตติชนนักคลาต้องมีมอเตอร์ชิ้นเท่าไหร่อัตตมีมอเตอร์ช่วยต่อสี่บองสมัยชัดบองชัดเอกสารจบเพลงบองบองด่ามีเพลงมาด่าติดตั้งบองนี้บองชัดเอกสารจบเพลงนะจ้าตาว่าจ้าโอเคปองมาปองปอนด่าคเนียจ้าอันร่มลมมาโตง่ายง่ายอัดเลยก็อันเลยคเนียประกาศตรับเป็นจำก็ปองมาปองปอนไอร่มลมมาโตมาเครื่องยกตะจีบานไอจีบามาแคปไปจะปองเลยกบานได้จ้าอ่ะเราก็ซื้อบองมวยสั้นมอดาทำไมสะอาดอดใช่ออดขมิ้งออดสลังออดสมัยดองมาเนี่ยมวยมานะตาตาบางบองก็เพลย์จักรเซมมาเนี่ยมวยปีนะจ้าดับใบใจดับเลยวิดออจ้าตาดองมัดเพะปุกไม้บองปอนอมปูเมนจ้าก็บางเคยปีสวากรรมบองรำลุมมาโตตั้งแต่หนังไว้ดองมาโตกระประเพ็ดจังปีห่างสุดจัดจ้าตาลายใจสมดามาบอดเตี้ยนะนะจ้ากระเลงมาโตมวยนะจ้านับสักเอาเลยนะบองบองร่ำร่ำเอียนบองบองจ้าร่ำร่ำเอียนบองบองจ้าแต่บองบองแล้วบองมาสตาร์
ปีเสบักบังรำลมาเติงง่ายๆนะจ๊ะมาบอดเตี้ยแม่เนี่ยไอ้เลยไอ้เลยมาบอดเหรอจำมาบอดจับมาสแนปปีเสบักบังรำลมยังไม่มาดองโอเคพวกมาบังบอลต่อคะแนนส่งมาไม่เยอะสมบัติเตียนนะเวนจีบานายเช
chị ba mà khai bên cho bằng bằng lời cho bạn đi cha princess an đây bằng độc điện bằng khoan nhận độc mẹ nè ok ai lời bằng con trong ban bộ phim mà tao mày nè sẽ lại mày nè bằng mà đào hang mà đào tít tăng hơi gạo mày năng sẽ lại bộ phim mà tao mày mà tao mà tắc bằng bên chân mày nè mà tao không nói cái sự mày mà tao để bằng sập mẹ mà tao để bằng một trăm chi cha bằng mà cánh hang lộ mà tao số chân bằng sập lạnh สไลน์มึงน่ะหอยอมึงนั่งเป็นจัดมึงน่ะยอมึงนั่งอัดเป็นจัดสไลน์บังไปย่อยสไลน์จัดบังได้กระเซ่โอเคพร้อมไหมจ้ะจังพวกการบังแปลวันเมียนปีหมดชั่งน้ำเราหดตลอดพรำชั่งน้ำเมียนปีห้าสิบดอลลาร์เราหดตลอดมาร้อยดอลลาร์เชียงอัดเลยก็อัดเนตเนี้ยก็บังปนอัดยอมาโตจะชิบันการบังรับลมมาโตในห้างลมมาโตโซจัดเมียนกาฟรีกิดเอาชุดบังเราหดตลอดดับมวยหมดดับมวยมกจุนอัตเตะจังกรบกรบเนียจ้าบองบองจังบานมวยเนี่ยจ้าจังบานมวยเนี่ยสลายมวยเนี่ยยอมวยนังสลายมวยเนี่ยยอมวยนังบองสลายสลายกระหอบหรือสลายเลื่องจ้าสลายมวยเนี่ยยอมนังบองสลายเนี่ยจังปุ๊บประเภทห้องห้องดาสิบีห้องดาสิบีสิบีจ้าห้องดาสิบีนังบองปอนจ้าโลจุนบองนังตะไลตำไตวิปวนดอลลาร์สดงจ้าทวงการบังรำลบประจำใครจุดบังหมดใครตรำแต่จัดสุดดอลลาร์แต่เป็นนอจ้าจัดสุดดอลลาร์แต่อัดเลยก่อนเนี่ยทนายอัตราการตรำเป็นจ้าปุ๊กไม้บังปอนไอ้รำลบมาเติมมาเกรียมบานไอ้จ้าจังบานเนี่ยใหญ่จ้าปุ๊กไม้บังปอนบังจังบานมาเติมหรือจังบานใหญ่บังมาดังหางตัวมาบังสำหรับจ้าจ้าใครยี่ห้าวหางซื้อจัดติงลบมาเติมสีตำนบกรอบประเภทจ้าจังบานอาซังหมดเกรียมจ้าบองตำเลจเลยตรวจสอบมาบองสำหรับจัดจ้ากรมการเงินปอนนั่งทำการแต่ตรงตะคางบองไอ้บองสำหรับจัดหรือกับบองชาโจเพ็กจ้าอะไรแจ้มาไพ่ปลาเมียวแจ้อะไรมาบอตีเลยมาบอตีเลยอะไรสมมาบอตีได้กันเลยงวยนะมาดัดทำไมซานนะแจ้จ้าเอาก้นฉันนี่ลายจ้าก็สาดได้จ้าเอาก้นฉันแจ้แจ้ซับน้องแม่ชอบปลุกทุ่งจ้าปุ๊กไม้บองบอนดอกคณีจ้ามาคอยคอยก็เพลงไลค์เพลงมึงแซมมาแนวมวยปีนะน้ำใบใจน้ำเลยไม่ดอแต่ดอมันเพียบปุ๊กไม้บองบอนอมปูมิงจ้าไอ้กอดบางเคยปีสวัสดิ์กรรมบองรำลมมาโตนะห่างสุดจ้าจ้ามันทับปุ๊กไม้บองบอนจับเลยตุนีเกี้ยบบองจับเลยบองได้บองเตี้ยบองตัวสับได้จ้าจ้ากับปุ๊กไม้บองบอนไอ้รำลมมาโตมาเครื่องยกตะจีบานให้จ้าปุ๊กไม้นะได้มันโดนตีมาโตไปห่างลมมาโตสุดจ้าส่งเนี่ยมวยบอลมาจ้าโอเคบองกับบางบานตามเจนนะบองสำลันจัดจ้าเอาละเจนสำดับมาบอลได้นะเตือนนะเตือนนะเตือนนะบองบองสะอาดจ้าเอาก้นเชิญบองโอเคปองไม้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 ปองไ
ก็ปุ๊กไม้บางคนไอ้กระมลมาเติมมาเครื่องบานให้จ้า
ซองซองมาไพ่ปีรวมรวมมาขายต้นตะแปดสัปดาห์ลาเตอัดเลยกันเนี่ยทีนี้จ้ารวมรวมมารอยพี่รอยชุนบองสำลังจ้าสิบีจ้าห้องเด็กสิบีจ้าสิบีสิบีบองสำลังจ้าไอ้ย่อยย่อยสะอาดอัดห้องเดมประเภทสิบีบองสำลังไงไอ้ย่อยบองสำลังไงสำลังไงสำลังอัดสองเสียงจ้าปนจังปนดาวไอ้ย่อยปนดาวเลยไอ้แซงมาไอ้ย่อยย่อยที่ไอ้ค่อยแซงที่ไอ้ปลาพ่อมาบังไอ้ย่อยจ้าบองย่อมาต่อไปแห้งลงมาต่อสุดเซตเตอร์อัดต่อมีสองแซงบังไงใบบารมใบไทยปรุยไอ้ย่อยฟรีเจอร์บองกระแตย่อมาต่อตะชีพแพลตบองมีสองแซงเพลียมไอ้ย่อยบองอัดเชื่อบองแซงอ่ะไอ้ย่อยบองปอนใหญ่เข้าไอ้ย่อยบองเชื่อบองมาแซงไอ้ย่อยเจี๊ยบปอนใหญ่บองใบเชื่อเชื่อไม่เพียรอยมาไงไม่เพียรอยมาไงแต่สับบอมบอลเพียรอยจะบองมาดาติเตงมาดาติตังมาบองมีใบสาขาในใจใบสาขาสาขาที่มวยนั่นเลิกปนดอยเจริญบุญบริสัยมโนรมดำต้มกระสังตะแตงแพลกยาฮาสุจะตั้งอยู่มาต่อครับประเภทจำโปติตังติปีนั่นละปนัยพระเจริญบุญกำปองตะไลต่อเต็มดองต้มมกนังสลาสังเกตกระบอกแพลกยาฮาสุจะตั้งอยู่มาต่อครับประเภทจำโปติตังติบ่อยในพงจ่ายจ้องสังเกตสลามครับคันโปเซนเจริญชนีพรหมเพ็งอมปูมิญญาคละอาเตตจนนักคละแจอัตตอมมีมาต่อชิตะกะอัตตอมมีมาต่อชิตะหอซีบักบารมบักกระชอนเจริญสเตสเซอร์ชอนนักน้องกาบังรำลูกคละลอยเกาะเตียมเตียนนัตเตียจ้าบ้องบักบารมไม่บ้องจ้าลอยเกาะนัตเตียตะคอยตะคอยบ้องมาดาติดตังซึ่งมาดาติดตังมาบ้องได้ขึ้นนังแกไล่ลอยเกาะนัตเตียจ้าจ้าบ้องมาดาขนอ๋อติดตังซึ่งจะบ้องใหญ่ไอ้ย้อยมาดาติดตังมาปอนใหญ่ชื่อตะมอยเพริยบานายการสับประบุเพริยเจ็ดบ้องมาดาติดตังมาบ้องสำลายจ้าเตยนะเตยนี่อะไรเตยมาบัดเตียนนะอาเลสซ้อมสบักแกมมือสั้นมาเนี่ยเนี่ยเธอกายคลาบันกาบินจ้าสำหรับปุ๊กไม้บ้องบอลชีเนตเธอกาบ้องสำลังจัดบ้องจับใบไอ้กระซ่าอาตาชีเนบันสิเพิร์กระซ่าลิขิตบัญชีประค่ายสิงกบังกบีกบังจ้าอันเป็นไอ้กระซ่าหน้ามวยบ้องชัดเจ้าเพ็กหรือก็ตำเลจิเลจิโรซัดจ้าครองกลางไอ้พอนเธอการเตะตรงเตะบ้องยังเราหักตอนจัดตายมาดองจ้าบ้องบอลชีเนตเราเซ่บ้องกันปีไอ้กระซ่าอาตาชีเนบันนึงสิเพิร์กระซ่าสิงกบังกบีกบังบอระบบเธอการระบบรถเสียมันเป็นมาดาเอกสารโอเคบองสำลังจัดชาติเอกสารจบเพจจ้าปอนรีบจ้องไอ้บองมาสาจ้าเปิดดับบานดอกมาโต้จำบองมาดาห้างโต้ก็บานได้จ้าอะไรเชตมาบัดเตียดนะเตยนี่เตยนะประมาณมาอยู่แจ้าไอ้ย่อยย่อยสามสามสามมาอยู่มาก็เลยมาบัดเตียดได้มานะไอ้ย่อยย่อยอัดเลยก่อนเนี่ยทนายเนี่ยเราหนาเตี้ยเนี่ยฟรีใส่สะอาดไอ้ดบไปดบดาเล่นบนอมตุกจ้าบกบกดบดาเล่นดบดาเล่นคนดันฉลองฉน้ำนังตายมาลองไปจ้าโอ้ยโอ้ยฉันได้ชีมันใช่ไงตาตาอย่าโจเคลียตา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 แจ้โจเคลียไม่ได้โจอ่ะนี่เอ็ดแต่แรกWe'll be right back.
แฟนมาถ่ายรูปไปของโปรเล่นช่องแกงสมัยหนึ่งดูที่เขาหักปานเดียวกับสอแอสกำลังเรียนแองสมัยแตกแตกไปแซงออกโบตีลูกบ้านเราเหมือนเป็นเสียสิครั้งหน้าบนร้องไห้เนี่ยเองเราอยู่ในห้องออสเตียสองสามโลกคงเจ็บบองชาจงเพลงนะแช่มันทำบองจีเนี่ยเธอการโต้เธอการทงเป็นบองเนี่ยไอ้บองรวมลงบาดติดอ้อจริงไปห่างยังมันทำบองจีกรรมกรองจักกรรมกรสำนักมนตรีดิจิกาปลิไปอัมแต่เฮียนเชียงตักเชียงเพลเชียงมาเซตเชียบองทัวการตำมัดทัวการตำแห้งทัวการคาราโอเคบองรถตักเบย์รถตักอุตเตอร์ทัวการตำมีฮอทัวแก่จีเนี่ยเดลเวอรี่จีเนี่ยดักไอเวนบองจีเนี่ยบอกลาครัมฮอนไอ้บองรวมลงบาดติดอ้อจริงไปห่างลงมาโต้สุดจัดสำหรับปกไม้บองปอนเราใส่บองกัดปีเอกสารนะแช่อัตสินบัตรสิบไปกูซ่าอ๋อมีเอกสารนะมวยชาติจบเพลงกันเลยนี่มันทำบอลจีเนียบอกภาษาบอลจีเนียบอกลานตะซีอัตเตอร์ชนลูกบอลไหลลูกปลายชนลูกไส้ลูกใส่ดาตามาเตียดาตาละโมบอลจีเนียลูกใบเจิ้งลูกใบเลือดสลอตามแฉพลายตามแฉเตี้ยบอลสวรรค์เนี้ยก็ไอ้กรมลูกบอลเนี้ยบอลได้จะโจนในกระไรทักการน้ำมือมัดแฝงน้ำมือเอาบอลปอนแช่ไอ้กรมลูกบอลติดเงาจ้าโอเคจำปอติดตั้งนะจ้าติดตั้งเป็นใบสาขาบองสำลังจัดสาขาติมวยกันนั่นแหละประดายเพลจิเลยบุญจ่าบริษัทมโนรมอดน้องต้องมกราสังโตตาพลายิฮาวสุจัดติงลงมาโตสิ่งตำรวจกรุบประเภทจ้าสาขาติปีจ้าสาขากระพงตลายต้นนั่นแหละประดายเพลจิเลยบุญโดยเนี้ยต้องมกสลาสังกัดกันโตจัดดับบอลสัตว์กัจจ้าสาขาติใบกันนั่นพุ่มจ่าชุบสังกัดสำรองกรามคันโปสังใจดิธนีพนมเปญจ้าปกไม้บองโปจังบองดมล้วยจังไวโดลาสิจังเต็งจิลอยซบจ้าคอมเพล็กซ์ชิมวยนางหางซื้อจัดรองลงมาโตรหัสตอนจัดชุดปกไม้บองปอนจ้าโอเคบองปอนจ้าเฮ้ยมาใหญ่มาใหญ่ใหญ่มาใหญ่บองประมาณไม่เยอะแวะจ้าประมาณไม่เยอะไอ้ประมาณไม่เยอะไอ้ประมาณไม่เยอะไอ้จ้าไอ้ย่อยย่อยย่อยสมภัยมาเยอะมากปกไก่ย่อยดาวมาบอดปีบอดเตี้ยเหมือนมาบอดปีบอดกระไม้สังกัดมาบอดปีบอดนะมาบอดปีบอลจะปีสว่างกำมาบอดปีบอลจะปีสว่างกำก็เล่นจากการเมื่อไอโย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 โyou
มาดองนี่เอ้ยไอ้โยโยโยไอ้โยโยโยปังมาบ้องบอลต่างอ่ะคเนี่ยเจริญลอยอัดมารำลอยสมบัติดงมันแนวมวยมาเลยมันมีเอาไว้บ้องอ้อยย้อยมันมีเอาไว้ประมาณมันเอาไว้ดาวไปเนาะดาวมันเอาไว้ดาวไปเนาะไอ้โยโยโยต้องจะปวดติ๊กตังมากยังเป็นใบสาขาเนจ้าสาขาที่มวยได้แล้วปนัยปลาจิเล่บนบริษัทมโนรมดำต้มมกระสังตัวเต็งปลาแก่ห้าวสัวจะติงลงมาเตอร์กระบอกเพชรจะปวดติดดังที่ปีกำปองตะไลตัวเต็มดังนะเจ้านั่นแล้วปนัยปลาจิเล่บนต้มมกนสลาสังกัดกระบอกปลาแก่ห้าวสัวจะติงลงมาเตอร์กระบอกเพชรจะปวดติดดังที่ไหมในพมจัดเจ้าสังกัดสลามครามคันโปสันเจริญชนิดพรมเป่งอมปูมิงนะครับอัตเตจันนะครับอัตตมีมาเตอร์จิตตะวักะอัตตมีมาเตอร์จิตต่อสี่บอกสังเล่นปีบาที่ได้มาบอลเนี้ยบอลรำลงพอร้อยเพียร้อยจนปีหางหลบมาเตาเสือชัดแจ้แจ้นักเมียนกาฟรีกระโดดปีหางจำนวนดับมวยหมกในบอลบอลจะลากมาหมกที่ได้นี้แจ้ลากมาหมกที่ได้บอลบอลติดอักเนี้ยโยลางไอเกด้าแจ้แจ้ลางกระโดดหมกที่ได้ลางไอเกด้าแจ้ลางกระโดดไปหมกไอเมียนดอเชียกระบอกแปะมาเตาจำนวนไม่ชัดสละเล่นพนมเปิ้ลแพ้แกเช้หมกกบเปรมสันเปรงกะเลอายยืดห้างลงมาโตโซชันจุนอาแต่ชนนักสิบักกรรมตีเดียกี้จุนบองไอโยเย่อัดโยไม่เกิดอัดโยไม่เกิดอัดโยไม่เกิดปลีกแซดจังเย่ฉลาดเย่อัดเมียนในสมีบยมแซดฉลาดกือเมียนตังออกสำหรับยมไอโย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 ไอโยโยโยเราหนาบานติดเนี่ยอัดเลยก็อัดเนี่ยทะเนอัตรการตรับเป็นจำไม่ก็บองไอ้รำลงมาเติมมาครึ่งยกตะจีบานได้จ้าจีบานมาขายเพิ่นจะมองมองเลยกระบานได้นะบองมองต่างอักเนี่ยโจปีปอนมาภัยปีมาภัยใบยาละลายบองมองต่างอักเนี่ยควักขามมาเติมจีไอ้มาบองหลวมมองมองนักบองสำลันจัดจ้ามีฟรีกระโดดทันจุดบองจุดจานจ้าทะเนจุดบองมาลอยเปียลอยนักบองสำลันจัดบองจำมันจีประเภทมาเติมต้นมาเติมท่อมมาเติมด่าเล็กมาเติมจิกเล็กเอาเติมอัมปริยาได้จ้าร่มรู้ชุดบองมาลอยเปียลอยจ้าโอเคนะจ๊ะตอนหรือยังจับใบเนี่ยนะจ๊ะก็ส้มอันยานก็รบจมเรียบเลี้ยปกไม้บอกปอติงอักเนี่ยอัตเตจชนทำไมอัตเตจชนแจกติงอักเนี่ยบองเนี้ยออกคนจันมาตั้งสำหรับการโจมการไล่บอกปอจากปีจากใบใบละหลบมวยมวยจ้ะสำหรับการโจมการไล่บอกปอจากใบจ้ะก็โดนเจาะคนคลังมาเต้นจ้ะจุนปออัตเตจชนติงอักเนี่ยนางอมปูไม่หลับตาเลยติงอักเนี่ยได้จะไหนไปบริจมาขนมการไล่จ้ะออกคนคลังมาเต้นจุนปอปกไม้บอกปอนเราใส่เมนเบนตอนนี้มันสกสบายแห้งแห้งติงออกคะแนนนะบองปอนจ้าสายชมมือคันไลฟ์ปอนมาดองติดในวิลเลียมมองดับมวยแปลกโอเคบ๊ายบายบ๊ายบาย